1차시 오토캐드 개요와 화면 구성 이번 시간에는 오토캐드 2016의 화면 구성에 대하여 학습하겠습니다. 오토캐드와 DWG 파일의 버전에 대해 알아보고, 오토캐드를 구성하는 다양한 메뉴와 단추를 추가하는 방법을 알아보겠습니다. 도면 작성할 때 자주 사용하는 기능 위주로 화면을 구성하여 사용하기 더욱 편리하도록 화면을 구성하는 방법에 대해서 알아보겠습니다. 그럼 시작해 볼까요? 학습을 완료하면 DWG 파일 버전을 변경해서 저장할 수 있고, 오토캐드에서 사용하는 다양한 메뉴를 습득할 수 있습니다. 또한 수많은 메뉴들을 작업하기 편하도록 배치하는 방법을 알아보고, 예전에 사용했던 클래식 메뉴를 만드는 방법에 대해서도 학습하도록 하겠습니다. 그럼 오늘의 학습 내용에 따른 학습 목표를 확인해 보세요. 다운로드 아이콘을 클릭하면 이번 차시의 요약본을 다운로드할 수 있으며, 단축키 아이콘을 클릭하면 이번 시간에 사용되는 단축키를 확인할 수 있습니다. 자, 그럼 준비되셨나요? 오토캐드의 버전과 도면을 저장하는 파일인 DWG 파일의 버전에 대해서 알아보겠습니다. 오토캐드는 1982년 처음 공개된 이후 제도하고 수정하는 도구로서 전 세계적으로 널리 사용되어 왔습니다. 도면을 더 쉽게 그릴 수 있도록 매년 새 버전을 출시하면서 기능을 지속적으로 업데이트하고 있습니다. 기본 기능은 변하지 않지만, 일부 명령어와 환경 변수, 버튼의 위치는 버전별로 조금씩 다릅니다. 오토캐드가 오랜 시간 동안 기능이 지속적으로 업데이트되면서, 업데이트된 내용을 더 정확하고, 더 효율적으로 저장하기 위해 도면을 저장하는 DWG 파일도 지속적으로 업데이트 되어 왔습니다. DWG 파일은 R14 버전부터 2013 버전까지 나뉘어 있으며, 오토캐드의 버전별로 저장되는 버전이 다릅니다. 그럼 DWG의 버전을 변경하여 저장하는 옵션을 살펴보겠습니다. 하위 버전의 오토캐드에서는 상위 버전에서 작성된 도면을 열 수 없기 때문에, 협업을 위해서 도면 버전을 변경하여 저장하는 방법은 반드시 알아둬야 하는 기능입니다. 도면을 저장하기 위해서는 응용 프로그램, 저장을 클릭합니다. 또는 도구막대의 저장 아이콘을 클릭하면 됩니다. 오토캐드는 마우스를 사용하는 버튼 기반 인터페이스와 명령어를 직접 입력하는 인터페이스를 모두 지원합니다. 명령어인 Save를 입력하거나 Ctrl-S 키를 사용하여 저장할 수 있습니다. 도면 버전을 변경하여 저장하는 방법은, 응용 프로그램, 옵션의 열기 및 저장 탭에서 원하는 도면의 버전을 선택하여 저장할 수 있으며, 또는 옵션 명령어인 옵션을 입력하고, 옵션 메뉴로 들어가 변경할 수 있습니다. 그럼 오토캐드를 사용하기 위해서 필수적으로 알아야 하는 도면의 버전을 낮춰서 저장하는 방법을 강의를 통해 알아보겠습니다. 스타트 버튼이나 넥스트 버튼을 클릭하여 동영상의 내용을 확인해 보세요. 작성한 도면을 하위 버전으로 낮춰서 저장하는 방법에 대해 알아보겠습니다. 도면을 저장하기 위해서는 응용 프로그램 버튼에서 저장 버튼을 클릭해야 합니다. 마우스를 조금 덜 움직이려면, 신속 접근 도구 막대의 저장 버튼을 클릭합니다. 오토캐드는 마우스를 사용하는 버튼 기반의 인터페이스와, 키보드로 명령어나 단축키를 타이핑하는 키보드 기반의 인터페이스를 모두 지원하기 때문에, 마우스를 사용하지 않고도 도면을 저장할 수 있습니다. 명령어인 Save, S, A, V, E를 입력하고 엔터를 누르면 도면이 저장되고, 다른 컴퓨터 프로그램과 마찬가지로 단축키인 Ctrl, S를 입력해도 도면을 저장할 수 있습니다. 도면은 오토캐드의 환경 설정에서 지정해둔 버전으로 저장되는데, 이 환경 설정은 응용 프로그램 버튼에서 옵션 버튼을 누르거나, 명령어인 Options, O-P-T-I-O-N-S를 타이핑하거나, 단축키인 O-P만 입력하고 엔터를 입력해도 동일한 환경 설정 메뉴를 열 수 있습니다. 환경 설정 메뉴인 옵션 메뉴에서 열기 및 저장 탭으로 이동하여, 파일 저장의 다른 이름으로 저장 항목을 원하는 DWG 버전으로 선택한 후, 확인 버튼을 누르면 변경된 환경 설정 값이 저장되고, 이제부터 도면을 저장할 때에 선택한 DWG 파일의 버전으로 자동 변환되어 저장됩니다. 다음 영상에서 만나요.